겨울이 되면 우리가 가장 흔하게 버리는 것 중 하나가 있습니다. 바로 귤 껍질입니다. 매일 몇 개씩 깎아 먹으면서 껍질은 쓰레기통으로 직행시키죠. 하지만 의료 전문가들은 놀라운 사실을 말합니다. 귤은 속보다 껍질이 약이라는 것입니다. 한의학에서는 수백 년 전부터 귤 껍질을 진피라 부르며 중요한 약재로 사용해 왔습니다. 비타민C가 알맹이보다 4배 많고 헤스페리딘이라는 성분은 기침, 가래, 혈액순환 개선에 탁월한 효과가 있습니다. 오늘 영상에서는 버리던 귤 껍질의 놀라운 건강 효능, 과학적 근거, 그리고 실제로 활용하는 방법까지 모두 알려드리겠습니다. 겨울철 폐 건강을 지키고 면역력을 높이는 최고의 천연 정화제, 귤 껍질에 대해 지금부터 자세히 알아보겠습니다. 귤 껍질은 한의학에서 얼마나 오래전부터 사용되어 왔을까요? 동의보감에는 귤 껍질을 진피라고 부르며 성질이 따뜻하고 맛은 쓰지만 독이 없으며 가슴에 기가 뭉친 것을 치료한다고 기록되어 있습니다. 우리 조상들은 무려 수백 년 전부터 귤 껍질의 가치를 알고 있었던 것입니다. 흥미롭게도 귤 껍질은 오래될수록 약효가 좋다고 알려져 있습니다. 이를 육진양약이라고 부르는데 오래 묵혀뒀다 갈색으로 변한 진피가 약용으로 가장 효과적입니다. 전 세계적으로도 귤을 포함한 감귤류는 전통의학에서 중요한 약재로 사용되어 왔습니다. 일본에서도 귤 껍질의 기능성을 연구하는 학자들이 많으며 최근 수십 년간 과학적 연구를 통해 전통 지식의 효능이 하나하나 증명되고 있습니다. 귤 껍질에 정확히 무엇이 들어있을까요? 연구 결과에 따르면 귤 껍질에는 헤스페리딘이라는 성분이 매우 풍부합니다. 헤스페리딘은 비타민 P라고도 불리며 감귤류 껍질의 과육과 하얀 부분의 100g당 1.5에서 3% 정도 포함되어 있습니다. 더 놀라운 사실은 귤 껍질에는 알맹이보다 비타민 P가 40에서 60배 많이 들어있다는 것입니다. 또한 알맹이보다 비타민 C가 무려 4배 많습니다. 그뿐만 아니라 귤 껍질에는 나린진이라는 플라보노이드, 식이섬유, 펙틴, 비타민 B1, 그리고 아우랍텐이라는 특수 성분까지 함유되어 있습니다. 이 모든 성분들이 복합적으로 작용하여 우리 몸에 놀라운 건강 효과를 만들어냅니다. 첫 번째 효능은 호흡기 건강 개선입니다. 귤 껍질에 풍부한 헤스페리딘과 나린진이라는 플라보노이드가 호흡기 점막의 염증을 줄이고 미세먼지로 손상된 폐포를 회복시킵니다. 실제로 한 임상 연구에서 귤 껍질 추출물을 꾸준히 섭취한 그룹은 기침 빈도와 가래 농도가 크게 줄었습니다. 한의학에서 말하는 거담 작용이 바로 이것입니다. 가래를 없애고 기침을 완화하는 효과 말입니다. 숨이 차거나 기관지가 약한 사람들이 귤 껍질차를 마시면 호흡이 한결 편해지는 경험을 하는 이유가 바로 여기에 있습니다. 의료 전문가들은 하루 한 컵의 귤 껍질차가 기관지, 세척 효과를 낸다고 조언합니다. 두 번째 효능은 면역력 강화입니다. 귤 껍질에는 알맹이보다 비타민C가 4배 더 많습니다. 비타민C는 우리 몸의 면역세포 기능을 활성화하고 각종 바이러스와 세균으로부터 보호합니다. 한국영양학회 최신 기준에 따르면 성인의 비타민C 권장 섭취량은 하루 100mg입니다. 귤 껍질 한두 개를 말려 만든 차 한 잔만으로도 상당한 양의 비타민C를 섭취할 수 있습니다. 특히 고령층에서 겨울철 감기 예방이 중요한데 귤 껍질차는 경제적이면서도 효과적인 선택입니다. 세 번째 효능은 혈액순환 개선입니다. 귤 껍질에 함유된 헤스페리딘이 모세혈관의 삼투압을 조절해 모세혈관을 강화하고 보호합니다. 귤 껍질에는 테레빈유라는 성분도 풍부하여 체내 나쁜 콜레스테롤 수치를 낮춰줍니다. 연구 결과에 따르면 헤스페리딘은 혈관의 이완성, 근육을 이완시켜 혈관을 확장시키는 질산화물의 생성을 증가시킵니다. 이는 혈압을 내리는 효과로 이어지며 심장 건강 개선과도 직결됩니다. 네 번째 효능은 소화 기능 개선입니다. 동의보감에는 귤 껍질이 가슴에 기가 뭉친 것을 치료한다고 기록되어 있습니다. 이는 소화불량이나 복부 팽만감, 답답함을 개선한다는 의미입니다. 귤 껍질의 정유 성분이 소화액 분비를 촉진하고 장 운동을 활발하게 해줍니다. 또한 식이섬유가
풍부의 변비 해소에도 도움이 됩니다. 다섯 번째 효능은 항암 가능성입니다. 국내 충남대 연구팀이 발표한 자료에 따르면 귤 껍질에 함유된 아우랍텐 성분이 종양 대사를 조절해 신장암 세포의 성장과 증식을 억제한다고 밝혔습니다. 특히 아우랍텐 성분은 독성이 없어 기존 항암제와 달리 부작용이 없다는 점이 주목할 만합니다. 물론 이는 기초 연구 단계이지만 귤 껍질의 생체 활성 성분의 가능성을 보여주는 좋은 사례입니다. 귤 껍질을 가장 효과적으로 섭취하려면 어떻게 해야 할까요? 생으로 먹기는 어렵기 때문에 차로 우려 마시는 것이 최고의 방법입니다. 준비 과정부터 중요합니다. 먼저 귤을 깨끗이 씻어야 합니다. 우리나라에서 유통되는 대부분의 귤은 왁스 코팅이 되어 있기 때문입니다. 물에 잠길 정도로 귤을 담고 식초 2스푼을 넣어 약 10분 정도 담궈줍니다. 이렇게 하면 왁스와 농약이 효과적으로 제거됩니다. 그 다음 흐르는 물에 2~3번 깨끗하게 헹구어 줍니다. 물기를 완전히 닦은 후 가위로 얇게 잘라 3~4일 정도 햇빛이나 그늘에서 건조시킵니다. 완전히 건조되면 밀폐 용기에 보관하면 되는데 오래 보관할수록 약효가 더 좋아집니다. 적정 섭취량은 하루에 말린 진피 10에서 20g 정도입니다. 이를 600ml의 물에 넣고 약 30분간 달여 마시면 됩니다. 또는 물에 우려내는 방식으로 끓는 물에 30분 정도 불렸다가 마셔도 좋습니다. 약한 불에서 천천히 달이면 더 많은 유효 성분이 추출됩니다. 한 번에 모두 마신 후 나머지는 냉장고에 보관했다가 따뜻하게 데워 마실 수 있습니다. 최적의 섭취 시간은 식후 1~2시간 후나 저녁 자기 전이 좋습니다. 특히 겨울철 야외 활동 후나 감기 초기 증상이 보일 때 마시면 예방 효과가 높습니다. 귤 껍질과 시너지 효과를 내는 식품 조합들이 있습니다. 첫 번째는 생강입니다. 전통의학에서 귤 껍질과 생강을 함께 사용하는 처방이 있을 정도입니다. 생강의 따뜻한 성질과 귤 껍질의 거담 작용이 만나 감기 예방과 기침 완화에 시너지 효과를 냅니다. 말린 진피 20g에 생강 3조각, 물 500ml를 넣고 30분간 달인 후 마시면 숙취 해소에도 탁월한 효과가 있습니다. 동의보감에는 이를 대금음자라는 처방으로 기록하고 있으며 귤 껍질이 5가지 약재 중 반 이상을 차지할 정도로 중요하다고 평가합니다. 두 번째 조합은 꿀입니다. 귤 껍질차에 꿀을 약간 넣으면 목의 점액을 녹이고 염증 완화에 도움이 됩니다. 꿀의 항균 작용이 귤 껍질의 거담 작용과 만나 목감기 증상 완화에 매우 효과적입니다. 특히 기침이 심할 때 따뜻한 귤 껍질차에 1스푼의 꿀을 넣어 마시면 빠른 증상 완화를 경험할 수 있습니다. 세 번째 조합은 대추입니다. 따뜻한 성질의 대추와 귤 껍질을 함께 우려내면 면역력 강화와 피로 회복에 더욱 효과적입니다. 대추의 사포닌과 귤 껍질의 플라보노이드가 복합적으로 작용하여 겨울철 건강관리에 최적의 차가 됩니다. 귤 껍질이 특히 도움이 되는 사람들은 누구일까요? 첫 번째는 기관지가 약한 중장년층입니다. 미세먼지가 많은 도시에서 생활하는 사람들이나 만성 기침으로 고생하는 사람들이 정기적으로 귤 껍질차를 마시면 호흡, 편안함을 느낄 수 있습니다. 두 번째는 겨울 감기 예방을 원하는 사람들입니다. 특히 고혈압이나 당뇨가 있는 중년층에서 면역력 강화가 중요한데 귤 껍질은 부작용 걱정 없이 자연스럽게 건강을 챙길 수 있게 해줍니다. 세 번째는 소화 기능이 약한 사람들입니다. 소화 불량이나 복부 팽만감으로 고생하는 분들이 규칙적으로 귤 껍질차를 마시면 증상 개선을 경험할 수 있습니다. 주의해야 할 점들도 있습니다. 첫 번째는 섭취 금지 대상입니다. 몸에 열이 많거나 폐가 약한 사람, 그리고 특정 약물을 복용 중인 사람들은 전문가와 상담 후 섭취해야 합니다. 헤스페리딘이 와파린이나 아스피린 같은 혈액 희석 약물과 상호작용할 수 있기 때문입니다. 두 번째는 과다 섭취입니다. 과도하게 마시면 위장 장애가 생길 수 있으므로 권장량을 지키는 것이 중요합니다. 세 번째는 보관 방법입니다. 건조된 귤 껍질은 반드시 밀폐 용기에 보관하고 습기가 없는 곳에 두어야 합니다. 곰팡이가 피면 절대 사용해서는 안 됩니다.
자주 묻는 질문들을 답변 드리겠습니다. 첫 번째, 생귤 껍질을 바로 먹을 수 있나요? 생귤 껍질은 쓴맛이 매우 강하고 소화하기 어렵기 때문에 반드시 말려서 사용하는 것이 권장됩니다. 두 번째, 당뇨 환자도 마셔도 되나요? 귤 껍질 자체에는 당분이 거의 없으므로 당뇨 환자도 안심하고 섭취할 수 있습니다. 다만 귤 알맹이는 피해야 합니다. 세 번째, 임신 중이나 수유 중에도 괜찮나요? 임신이나 수유 중인 여성은 전문가와 상담 후 섭취하는 것이 좋습니다. 네 번째, 알레르기 가능성이 있나요? 감귤류에 알레르기가 있다면 피해야 합니다. 다섯 번째, 얼마나 오래 보관할 수 있나요? 건조되고 밀폐 보관된 귤 껍질은 수년까지 보관할 수 있으며 오래될수록 효능이 더 좋아집니다. 귤 껍질을 활용한 실전 건강 가이드를 정리해 드리겠습니다. 겨울 감기 예방을 원한다면 하루 한 잔의 귤 껍질차를 꾸준히 마시세요. 기침이나 가래 증상이 있을 때는 하루 2잔을 마시면서 따뜻하게 유지하세요. 소화가 안 될 때는 식사 후 서로 따뜻한 귤 껍질차를 한 잔 마시세요. 숙취 해소를 원할 때는 술 마신 다음날 아침에 생강을 넣어 끓인 차를 마시세요. 경제성 측면에서 보면 귤 한 개의 껍질로 여러 잔의 차를 만들 수 있으므로 매우 경제적입니다. 겨울철에 구하기 쉬운 귤이므로 버릴 부분이 거의 없고 장기 보관도 가능합니다. 가족 모두와 함께 할 수 있는 귤 껍질 활용법도 있습니다. 영유아는 피해야 하지만 유치원 이상 아이들은 10개 우려낸 차를 조금씩 마실 수 있습니다. 부모 세대는 기본적인 용량으로 마시고 조부모 세대는 저녁 자기 전에 따뜻한 차 한 잔으로 숙면을 돕는 방식으로 활용할 수 있습니다. 겨울이 깊어질수록 폐 건강의 중요성이 커집니다. 미세먼지가 많아지고 감기 바이러스가 활성화되기 때문입니다. 그런데 우리는 이미 그 해결책을 매일 버리고 있었습니다. 귤 껍질입니다. 오늘부터는 귤을 먹고 난 후 껍질을 쓰레기통으로 보내지 마세요. 깨끗이 씻어 말려두었다가 차로 우려 마시세요. 아무것도 사지 않고 가정에서 쉽게 만들 수 있는 천연 건강 음료가 바로 귤 껍질 차입니다. 오늘의 정보가 도움이 되었다면 구독과 좋아요, 알림 설정을 부탁드립니다. 계속해서 여러분의 건강에 도움이 되는 영상으로 찾아뵙겠습니다.